హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ క్రియేటివ్ తెలుగు వ్లాగ్స్. ఈరోజు ఫిలిప్స్ హెయిర్ డ్రయర్ గురించి చూద్దాం. అసలు నేను ఎందుకు ఈ ఫిలిప్స్ హెయిర్ డ్రయర్ని చూస్ చేసుకున్నాను, ఇందులో నాకు నచ్చిన పాయింట్స్ ఏంటి అనేది నేను షేర్ చేసుకుంటున్నాను. నేను ఈ హెయిర్ డ్రయర్ని చూస్ చేసుకోవడానికి ఫస్ట్ రీజన్ ఏంటంటే ఇందులో కూల్ ఎయిర్ సెట్టింగ్ అనే ఆప్షన్ ఉంది. ఇందులో ఇంకో బెస్ట్ ఆప్షన్ ఏంటంటే ఇందులో 3 డ్రై హెయిర్ సెట్టింగ్స్ అనేవి ఉన్నాయి. ఇది ఒక కాంపాక్ట్ సైజ్లో ఉండడం వల్ల మనం ఈజీగా క్యారీ చేసుకోవచ్చు, ట్రావెల్ ఫ్రెండ్లీ అని కూడా చెప్పొచ్చు. హ్యాండిల్ని మనం ఫోల్డ్ చేసుకోవచ్చు. సో క్యారీ చేసేటప్పుడు ఏంటంటే మనకి కొంచెం లెస్ స్పేస్ అనేది ఆక్యుపై అవుతుంది. 1200 వాట్స్ పవర్ సప్లై ఉండడం వల్ల ఇట్స్ అ ప్రెటీ గుడ్ ఆప్షన్ అని చెప్పచ్చు. డైలీ కూడా యూజ్ చేసే వాళ్ళు చేయొచ్చు. మీకు బాక్స్ మీద కంప్లీట్ డీటెయిల్స్ అనేవి ఉన్నాయి, బట్ నేను అండ్ ఇంకో మాన్యువల్ కూడా వాళ్ళు ఇందులో ఇంక్లూడ్ చేశారు. నేను ఇక్కడ జస్ట్ నా ఒపీనియన్ మాత్రం షేర్ చేసుకుంటున్నాను. వైర్ అనేది పెద్దగా రావడం వల్ల ఈజీగా కూడా యూజ్ చేసుకోవచ్చు. అండ్ ఇందులో ఫ్యూ మినిట్స్లో మీ హెయిర్ అనేది డ్రై అవుతుంది. ఈవెన్ మీరు ఫస్ట్ ఆప్షన్ని చూస్ చేసుకున్నా కూడా మీ స్కాల్ప్ అయితే హీట్ అవ్వదు. బెటర్ యూ యూజ్ కోల్డ్ ఆప్షన్. ఇప్పుడు ఇందులో ఉన్న బెస్ట్ 3 ఆప్షన్స్ ఏంటి అనేవి చూద్దాం. ఫస్ట్ ఆప్షన్ వచ్చేటప్పటికి హాట్ అండ్ స్ట్రాంగ్ ఎయిర్ ఫ్లో. చాలా ఫాస్ట్గా డ్రై అవుతుంది మన హెయిర్ అనేది. టైం లేనప్పుడు ఈ ఆప్షన్ని చూస్ చేసుకోవచ్చు. లెస్ దెన్ 5 మినిట్స్లో డ్రై అవుతుంది. నేను టైమింగ్స్ డిపెండింగ్ ఆన్ మై హెయిర్ చెప్తున్నానండి. హెయిర్ లెంత్ని బట్టి అండ్ థిక్నెస్ని బట్టి కూడా డిపెండ్ అయ్యి ఉంటుంది టైం అనేది. నెక్స్ట్ వచ్చేటప్పటికి థర్మో ప్రొటెక్టర్. జస్ట్ వామ్గా ఉంటుంది, క్విక్గా డ్రై అయిపోతుంది. 7 to 8 మినిట్స్ పడుతుంది. కూల్ ఎయిర్ సెట్టింగ్ని యూజ్ చేస్తే నార్మల్ ఎయిర్ ఫ్లో అనమాట అది. ఈ ఆప్షన్ మనకి హాట్గా అస్సలు అనిపించదు. కొంచెం టైం తీసుకుంటుంది డ్రై అవడానికి. మినిమం 10 మినిట్స్ పడుతుంది అనమాట. ఇట్ డిపెండ్స్ ఆన్ హెయిర్. డ్రై చేసిన తర్వాత మన హెయిర్ అయితే మాత్రం చాలా బౌన్సీగా, సిల్కీగా బాగా కనిపిస్తూ ఉంటుంది అనమాట. ప్రైస్ అయితే 1145 రూపీస్ అండి. బట్ మనం ఆఫర్ టైంలో తీసుకుంటే సమ్టైమ్స్ మనకి అది 800కి కూడా రావచ్చు. పర్పుల్లో అవైలబుల్గా ఉంది, అమెజాన్ ఇలాంటి వాటిల్లో అవైలబుల్గా ఉంది. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయడం వల్ల నా ఫర్దర్ నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.